কয়েকদিন আগে এক ভাই এক ভিডিও দেখাইলো, কুন জাগাত এমপি সাবে কিতা বাটিরা, আর এক বুড়া বেটায় বুঝিল কাপড় না কিতা বদলাইলিছিল, বুড়া বেটারে খেঁচিচ্ছে। আমরার দেশর সোনার বাংলাদেশর ইতিহাস ইটা। খাবানিত লাভ না ক্ষতি? তে হোটেলো হামাইলে বিল দিতে খালি পকেটো আত হারায় আর বার করে, "ভাইসাব, দিয়ার, দিয়ার।" হুদা কিওর দিতো, বাপ ধরছে। শিন্নি করা নেকির কাম না গুনার কাম? যেগুইন্তে শিন্নি বালা পাইন না, অগুইন্তরে শিন্নির টেকা দিয়া দিও, কিও বালা পায়নি না পায় না? হেতকু খালি কইবো, "দিলাও ভাই।" চাচা, পকেটো খালি আতাইবার কইবো, "হুরুখান দিছে না মাইজলাখান দিছে?" 4 নম্বর কাম অইলো মিলাদুন্নবীর দোয়া করা। দয়া করি কউক্কা, কিতা করা? দোয়া করা বালা কাম না খারাপ কাম? কার গেছে চাই? উদউনি আস্তাজিব লাকুম। চাইছি কার গেছে? না কুনু মানষর গেছে? অউ শেষ। অন আল্লার গেছে চাইলে যুদি কুনুগুর জ্বলে, তে জ্বলক না মরি যাক। মাতইন না কেনে বাসাও? দুনিয়াত এক জাগাউ আছে রে ভাই, চাইলে খুশ অইন। আর যত জাগা আছে চাচা, বারবার চাইলে বেজার অইবো, বারবার চাইলে মাইরও খাইতে পারে। মাতইন না যে? অনো কয়েকদিন আগে এক ভাই এক ভিডিও দেখাইলো, কুন জাগাত এমপি সাবে কিতা বাটিরা, আর এক বুড়া বেটায় বুঝিল কাপড় না কিতা বদলাইলিছিল, বুড়া বেটারে খেঁচিচ্ছে। আমরার দেশর সোনার বাংলাদেশর ইতিহাস ইটা। মাতইন না কেনে? তাইলে বুঝা গেল, এক জোড়া অখান তনে অখান বদলাইয়া নেওয়াত লাগিও চুপ খাইছে। আপনে বিরক্ত অইবা। একটু আগে যুদি একজন মানষে আইয়া আপনারে কয়, "আল্লার ওয়াস্তে দেউক্কা," আর আপনে যুদি 10 টেকা দিলাইন, আরো আধা ঘন্টা বাদে যুদি আইয়া কয়, "রে বা, আল্লার ওয়াস্তে দেও রে বা," তে খুশি অইবা তো? মাত্তা না অইতো। বেজার অইবা। আরো আধা ঘন্টা বাদে যুদি আইয়া আরবার কয়, "আরো দেউক্কা রে বা," দুইবার দিলাইছইন, 3 নম্বর বার দিলাইছইন, 4 নম্বর বার কিতা মনে করে? সুবুন লইলিবায়নি? হ্যাঁ? তাইলে বুঝা গেল, বন্দার গেছে চাইলে বন্দা বেজার না খুশ? বন্দার গেছে বেশি চাইলে বন্দা বেজার, আর আল্লার গেছে বেশি না চাইলে আল্লা বেজার। চাইতাম কার গেছে? অউ শেষ। যেরা দোয়া করইন না, বুলে, "চাচা, তোর দোয়ার দরকার নাই বাবা, খেতা গুড়িয়া ঘুমা। আমরার দোয়ার দরকার, আমরার মইয়িত অকলরও দোয়ার দরকার, আমরার আল্লায় কুরআন শরীফো আমরারে হিকাইয়া দিছইন, আমরা দোয়া করতাম, রব্বানা, রব্বানা গফিরলি, আল্লাহ আমরারে মাফ করিয়া দেও, ওয়ালিওয়ালিদাইয়া, আমরার মা বাপরে মাফ করি দেও, ওয়ালিল মুমিনিনা, আল্লাহ আমরার মুমিন মুসলমান অকলরে মাফ করিয়া দেও, ওয়ালিল মুমিনিনা ইয়াউমা ইয়াকুমুল হিসাব। ও আল্লাহ, অউ অতদিন পর্যন্ত সবরে মাফ করি দেও। তুমি আল্লাহ হিসাব যেদিন আরম্ভ করবা, এর আগ পর্যন্ত যত দুনিয়ায় চালিয়া যাইবা, সবরে মাফ করি দেও।" হিকাইয়া দিছইন কে? আমুল্লার গেছে কইলে, "এই, এই, বেদাত, বেদাত, বেদাত।" দাঁত একটাও রইছে না, সবটি ফালাই দিছে। আল্লায় মাফ করউক। মিলাদুন নবীর 5 নম্বর জাইজ কামর নাম অইলো শিন্নি করা। জুরে কইতে অইবো। মিলাদুন নবীত আমরা যে 5 নম্বর জাইজ কাম করি, ইকটার নাম কিতা? বড় করি জবান খুলিয়া কউক্কা, কিতা? শিন্নি করা নেকির কাম না গুনার কাম? যেগুইন্তে শিন্নি বালা পাইন না, অগুইন্তরে শিন্নির টেকা দিয়া দিও, কিও বালা পায়নি না পায় না? হেতকু খালি কইবো, "দিলাও ভাই।" চাচা, পকেটো খালি আতাইবার কইবো, "হুরুখান দিছে না মাইজলাখান দিছে?" আল্লায় মাফ করউক, ইতা একটা কপাল পুড়া আছইন। নবীর সাহাবী অকলে জিকাইন, "ইয়া রাসুলাল্লাহ, বালা উম্মতর পরিচয়?" নবীয়ে কইন, "আফশুস সালাম, বেশি বেশি করি যেরা সালাম চলুন।" সালাম, চিন পরিচয় তুকাইতা নায়, সালাম দিবা, "আসসালামু আলাইকুম।" উম্মতে মুহাম্মদীর আপনে বালা একজন উম্মত অইছে। সুবহানাল্লাহ কইতা নায়? নবীর জবান, নবীজিয়ে ফরমাইছইন, আমার উম্মতর বালা মানষর পরিচয় অইলো, পরিচয় তুকাইতো নায়, পরিচিত অপরিচিত যারে পাইবো, "আসসালামু আলাইকুম।" ইটা অইলো উম্মতে মুহাম্মদীর বালা মানুষর গুণ। মাতইন না সাব অকল? আরেক গুণ নবীয়ে কইছইন, বেশি বেশি করি মানষরে খাবাইতাম, তুতইমুত তাআম, মানষরে খাবানি। খাবানিত লাভ না ক্ষতি? না, না। খাবানিত লাভ না ক্ষতি? তে হোটেলো হামাইলে বিল দিতে খালি পকেটো আত হারায় আর বার করে, "ভাইসাব, দিয়ার, দিয়ার।" হুদা কিওর দিতো, বাপ ধরছে খালি। কত বড় কপাল পুড়া চিন্তা করি। খালি আতা, "কই পয়সা, পয়সা, আমি দে।" পকেটো নাই, ও মুরব্বিয়ে কইরা পকেটো নাই তে দিতো কইছে। হাছা কথা তো। ইতা এটা কপাল পুড়া আছইন। মানষরে পারলে বেশ করি খাবাইন জানো সাব অকল।